ตังหลายทุกท่านทุกคน ก็มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ ทุกวันในเวลาเดียวกั๋นนี้ และทางสถานีวิทยุแห่งนี้ อาตมาภาพตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ มาปบมาปะญาติปะโยมเป๋นประจ๋ำ วันนี้เป๋นวันศีลวันธรรม เป๋นวันแห่งพระสัมมาสัมพุทธเจ้า ตรงกับเดือน 6 เหนือขึ้น 15 ค่ำ วันนี้ญาติโยมจักได้กระทำบุญ ไหว้พระสมาทานรับศีล ทำบุญตักบาตร ฟังธรรมเตสนา อาตมาภาพจะบอกข้อศีล ข้อปฏิบัติ ในศีลห้า หื้อแก่ญาติแก่โยมนำไปประพฤติปฏิบัติกั๋น ไปฮักษากั๋น เฮามาไหว้พระพุทธพระธรรมพระสงฆ์กั๋นเนาะ พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้เปิ้งอันประเสริฐ ของข้าพเจ้าตังหลาย ธัมโม เม นาโถ พระธรรมเป๋นตี้เปิ้งอันประเสริฐ ของข้าพเจ้าตังหลาย สังโฆ เม นาโถ พระสงฆ์เป๋นตี้เปิ้งอันประเสริฐของข้าพเจ้าตังหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสทะเย อิติปิโสภะคะวา หัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสานะมัตถุ จักขุมันตัสสะ สิริมะโต สิกิสสะปินะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมาทิโน โกนาคะมะนัสสะ นะมัตถุ พะมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปะมุตตัสสะ สัพพะทิ อังคีรสสะสะ นะมัตถุ สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะปุต ทุกขาปะโนทะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา จะ อะภิสุณา มะหันตา วีตะสาระธา หิตัง เทวะมะนุสสานัง มะหันตัง วีตะสาระธัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจจะวะเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสา โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สัมมะทักขะตา ภาวิตา ปะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจฉิงสุ ตังคะเน เอเตนะ สัจจวจเจนะ โสตถิเต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปริโต จุณฑะเถเรนะ ทัญเยนะ พนาเปตวานะ สาทรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฑฒาสิ ฐานะโส เอเตนะ สัจจวจเจนะ โสตถิเต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะหิสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปปติธัมมตัง เอเตนะ สัจจวจเจนะ โสตถิเต โหตุ สัพพทา ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต บทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ บทตั้งจิตเป็นสมาธิตั้งมั่น อาตมาขอถวายเป็นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านจงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม ขอพระองค์จงทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุเปิ้นแจ้งว่า ฟ้าก็ดี ฝนก็ดี ลมก็ดี จะตกเน่อ ท่อรายงานนั่นกั๋นเนาะ ตางจังหวัดหยังก็เลยก่ะ พระพุทธธัมโมสังโฆ ปัดเอาอย่างล้มระเนระนาด บ้านจองเกือบจะอยู่บ่ได้ ตกแต๊ตกว่า ตังเฮาก็จะไปประมาท มันก็ตึงมีได้ทุกขณะทุกเวลา อย่าได้ประมาทเป็นเด็ดขาด นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันว่าเดี๋ยวนี้ ตำบลหนองตองใก้เคียงก็มีรายงานว่าฝนตก ลมก็อยู่ต๋ามปกติดี อุณหภูมิตะวานี้ก็สูงขนาดว่า 39 องศา แต่ปัจจุบันนี้ก็ 19 องศา ป้อออกแม่ออกญาติโยม ตั้งแต่ตะวานี้ นั่งอยู่ตี้บนเก้าอี้ 8 โมง นั่งเขียนหน้าซองอาราธนาหัววัดหัววา ประมาณเกือบ 500 วัด ตี้จะนิมนต์มาร่วมบุญร่วมกุศล งานฉลองวิหารน้อย ศาลา กุฏิ เวชกุฎี ณ ตี้สถานศึกษาธรรมปฏิบัติธรรม ซึ่งเป๋นตี้วัด โฉนดตี้วัดว่าวัดหนองตองนี่เป๋นเจ้าของ ป้อออกแม่ออกญาติโยม เวลานั้นก็ได้มีญาติมีโยมเดินตางมาจากตังสันป่าตองมาขอนิมนต์ไปเทศน์ ในคืนวันตี้ 14 แต่หนองตองติด ขนาดพระขุยดอยสะเก็ดยังบ่ได้สักกำเนาะ พระติดในงานศพของตุ๊เจ้า หลวงป้อบุญศรี ต้องไปเตสน์จ้วยเปิ้น ใจ้ไปเอาสตุ้งสตางค์หยังอะ เตสน์ฮอมหมด แล้วก็ฮอมตวยแถม ก็มีตุ๊เจ้าตังเนี่ย ตังสันป่าตองมานิมนต์อย่างตะเกียะ จะเอารอบดึก เพราะมันบ่ไก๋กั๋น ก็ได้ไม่มีปัญหาตี้วัดป่าชี่ โยมตังหลาย ระหว่างนั้นฉันข้าวเรียบร้อยแล้ว ก็ได้มีต้านสาธุเจ้ามาอู้ปะจ๋า มาปรึกษาเรื่องก๋านเรื่องงาน เรื่องของคณะสงฆ์ ก็เรียกว่าคนนึ่งเข้า คนนึ่งออก คนนึ่งออก คนนึ่งเข้า ปะญาติโยมอยู่บ่อย จ๋นค่ำมืดเรียบร้อย อาตมาก็ลุกจากตี้นั่ง แล้วก็ปลงผม ขูดผม เพราะเป๋นวันโกน เสร็จเรียบร้อยก็นุ่งผ้านุ่งครัว ไปเตสน์งานขาวดำตี้บ้านป่าแผ คนเฒ่านี้ก็อายุ 79 เต้าเดียวกั๋น เป๋นเซลล์เดียวกั๋น ก็เลยบอกว่า เซลล์ ไปเต๊อะเน่อ ตุ๊ไปเต๊อะ เซลล์ไปก่อนเต๊อะ สุขสบายเน่อ เซลล์เน่อ แล้วก็บ่ไก๋กั๋นจากป่าแผกับเอรัญเนี่ย ห่างกั๋นประมาณสักกิโลป๋าย ก็เลยไปเตสน์อั้น นั้นก็อายุ 80 ปี๋ ศรัทธาสาธุชนญาติโยม คืนแล้วกลับมาเถิงวัด ก็ประมาณ 4 ทุ่มกว่า มาเถิงวัด 4 ทุ่มกว่า ธรรมตี้ไปเตสน์ในค่ำคืนตี้ผ่านมานั้นเป๋นธรรมเมือง เรื่องพราหมณ์ปัญหา พราหมณ์เศรษฐีคนนึ่งเนี่ย ญาติโยมเปิ้นมีลูกมีเต้า เป๋นป้อจายน่าฮัก น่าฮัก จูบๆ ดมๆ หอมๆ อยู่หั้นนะ ใค่ได้หยังก็หื้อทุกสิ่งทุกอย่าง เต้า พราหมณ์คนนี้มันฮักลูก ต่อมาละอ่อนคนนี้ก็บ่สบายแหละ ก็ออกไม่ออก เจ็บเป๋น หายุกหายาหยังมายาก็บ่หาย ก็เลยต๋าย ด้วยความฮัก พราหมณ์คนนี้ก็ตุ๊กอกตุ๊กใจ๋ เศร้าโศกเสียอกเสียใจ๋ ก็เลยแป๋งมณฑปขึ้นหลังนึ่ง ปูด้วยอาสนะ ตกแต่งอย่างดี เอาไปไว้ตี้ป่าจ๊า ท่านตังหลาย เถิงเวลาทำก๋านฌาปนกิจ พราหมณ์คนนี้พร้อมเหล่าเสนาอามาตย์ประชาราษฎร์ตังหลาย ก็ปากั๋นนำเอาสรีระร่างก๋ายของลูกตี้ต๋ายนั้นไปไว้ตี้บนมณฑป แล้วก็มาสั่งข้าจายคนนึ่งว่า เนื้อมึงเนี่ยเอาเข้าไปส่งลูกกู กู้เจ๊ากู้แลงอย่าได้ขาดเน่อ อย่าหื้อได้ขาด จายคนนี้ปฏิบัติต๋ามมาได้จะเป๋นเกือบ 12 ปี๋ บ่ขาดสักวัน แต่มีวันนึ่งนี่ญาติโยม ฝนมันตกหนัก น้ำมันก็เจิ่งนอง ในป่าจ๊าน้ำก็ท่วม เพราะมีเหมืองกั้นขวาง ก็พอดีก็อยู่ตากฝนอยู่หั้นเนาะ สดเข้าตี้ฮ่มตี้เงาตี้ต้นไม้ หันตุ๊เจ้าเดินมาจากไก๋ ดีอกดีใจ๋ โอ้ กูจะได้ใส่ข้าวบิณฑบาตแก่ตุ๊เจ้าต๋นนี้ เมื่อใส่แล้วกูจะตั้งอกตั้งใจ๋ว่าอธิษฐาน ขอบุญศีลบุญตานจุ่งไปรอดเถิงเติง ญาติโยม ได้อยู่ 12 ปี๋ วันนะบ่ได้ใส่ บ่ได้เอาข้าวหื้อลูกกิ๋น เอาข้าวไปใส่บาตรตุ๊เจ้าเนี่ย ทีนี้ในก๋างคืนนั้นมา ลูกคนเนี้ยก็ไปเข้าฝันป้อ ป้อนี่เมื่อเฮามีจีวิต ฮักเอาแต๊ ฮักเอาว่า เอาก็ได้อันใดก็เสาะหาหื้อหมด เฮาต๋ายไปได้ 12 ปี๋นี่ โอ้ ป้อบ่ได้กิ๋นหยังสักอย่าง อดๆ กั้นๆ อย่างอยาก ได้กิ๋นเมื่อตะวันวานี่ละอั้นเนาะ ต่อ ฮ้องจายผู้ฮับใจ๊ มานี่ กูใจ๊มึงไปส่งข้าวหื้อลูกกู กู้เจ๊ากู้แลง มึงบ่ไปกา จายคนนี้ก็เล่าหื้อฟังไป ได้เกือบ 12 ปี๋เต๋มละ มีแต่ว่าวันเดียวฝนมันตกหนัก ข้าเจ้าไปก็บ่ได้ ก็หันตุ๊เจ้าภิกขุมาออกบิณฑบาต ก็เลยเอาใส่บาตรไปหมด แล้วก็หยาดน้ำหมายตานไปหาลูกของต้าน พราหมณ์เศรษฐีคนนี้ได้ฟังอั้นก็กึ๊ดอยู่ในอกในใจ๋ บ่ได้ บ่ได้ ต้องไปถามพระพุทธเจ้าดู เวลานั้นพระพุทธองค์เสด็จอยู่ตี้เจตวหาวิหาร ไปเถิงก็นั่งตี้ควรแก่ต๋น แล้วก็ยกมือไหว้ ไหว้สาข้าแด่พระพุทธเจ้า ผัวเมียต๋ายก่อนลูกเต้าก็ดี ลูกเต้าต๋ายก่อนลูกก่อนเมียก็ดี เมียต๋ายก่อนผัวก็ดี ผัวต๋ายก่อนน้องก็ดี ญาติกาผงต๋าต๋ายละ ตี้เป๋นญาติเดียวกั๋นก็ดี ตุ๊เจ้าต๋ายละศรัทธาก็ดี ศรัทธาต๋ายละตุ๊เจ้าก็ดี คนตี้อยู่ตังหลังย่อมจะฮักกั๋น แล้วจักได้ทำบุญอุทิศส่วนบุญกุศลไปหานั้นน่ะ เขาจะได้ฮับก่อ พระพุทธเจ้าก็ตรัสว่า ดูก่อนโยม ดูก่อน ดูก่อน ฟังนี้ ก๋านตี้โยมทำนั้นน่ะ มันก็เหมือนเอาของไปทิ้งไปขว้าง ตี้ลูกของโยมได้กิ๋น เมื่อคาบตะวันวานี่ก็ย้อนว่า เอาข้าวป๋าอาหารเหล่านั้นไปใส่บาตรหื้อแก่พระสงฆ์องค์ข้าเจ้า แล้วอุทิศส่วนบุญกุศลไปหื้อลูกของต้าน จึงได้เสวยโภชนะอาหารเหล่านั้น พราหมณ์มันก็ถามต่างๆ นานาหลายอย่างหลายประก๋านกับพระพุทธเจ้า ต้านก็บอกหนตางหื้อแก่พราหมณ์คนนั้นได้ฮับฟัง ในตี้สุดก็มาใส่บาตรพุทธเจ้า ภิกขุสามเณรตังหลาย แล้วก็กรวดน้ำหมายตานอุทิศส่วนบุญกุศล ไปหาลูกของตั๋วเองตี้ต๋ายไปเป๋นเปรตเป๋นผี ผลปรากฏว่าด้วยอานิสงส์ก๋านทำบุญนั้นน่ะ จายตี้เป๋นลูกโยมตังหลายได้ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์กับเตวโลกจั๊นตาวติงสา มีนางเตวดาแวดล้อมห้อมล้อมเป๋นบริวาร มีอาหารทิพย์ของทิพย์ ได้ใจ๊ได้กิ๋น ญาติโยมตกเมื่อคืนมา เตวบุตรองค์นี้ก็มาเข้าหาป้อและบอกหื้อป้อว่า ขอขอบใจ๋โยมป้อเป๋นอย่างมาก ตี้ได้ทำบุญอุทิศส่วนกุศลไปหา ข้าพเจ้าตังหลายได้กิ๋นได้บริโภคหมด เดี๋ยวได้เกิดเป๋นเตวบุตรอยู่บนสวรรค์ สบายเสวยสัมปติทิพย์ อาหารก็ทิพย์ อะหยังก็ทิพย์ ป้อก็บ่ต้องเป๋นห่วงเน่อ เอ้า สะดุ้งตื่นมาก็ดีอกดีใจ๋ว่า เออ อานิสงส์ในก๋านทำบุญหื้อตาน ทำบุญตักบาตร มันได้แต๊ลู่ มันมีแต๊ลู่ ญาติโยมต้านผู้ฟังตังหลาย ฉะนั้นมันก็บ่จ้างว่านะเนาะ ประเพณีของหมู่เฮาเนี่ย คงจะมีตังเหนือนัก ใผต๋ายก็ดี เฮาจะมักดาขันข้าว ของอันใดเปิ้นมักจะซื้อมาใส่ขันโตก เอาวางไว้ตี้บนหัวศพ หรือไว้บนล่อง แล้วมักจะไปเคาะตี้โลงศพว่า เออ กิ๋นข้าวเน่อ ไส้อั่วก็มีเนี้ย จิ๊นลาบก็มีเนี้ย แก๋งอ่ำก็มีเนี้ย ไก่ปิ้งก็มีเนี้ย อะหยังก็มีนี้หมดเน่อ ผลหมากรากไม้ ป้อแม่ออกว่ามันได้กิ๋น ได้กิ๋น แม่งนหวดนี่ปะตกปะเสี้ยง ฉะนั้นญาติโยมบ่ต้องเสียเวลา เอาไปตานเนี่ย ได้หยาดน้ำหมายตานไปหื้อแก่ผู้วายชนม์ อันเป๋นผัวเป๋นเมีย เป๋นลูกเป๋นเต้า เป๋นญาติกาวงศากั๋น คือกระทำบุญหยาดน้ำหมายตานไปหา เขาก็ได้ฮับสิ่งเหล่านั้น อันนี้ก็เป๋นเรื่องของพราหมณ์ตี้ไปถามพุทธเจ้าหลายอย่างหลายประก๋าน ญาติโยมต้านผู้ฟังตังหลาย วันนี้อู้จ๋าไปมาผิดๆ ถูกๆ ต้องขออภัยตั๋วถิ่มเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร